Hello, I'm Dr Kaushik Reddy, consultant orthopedic surgeon working at Apollo Health City, Hyderabad. Today we have Mr Pranab Chakraborty. He is 63 years old. So he was having pain in the left shoulder since 1 month. So he was suffering with this pain in the left shoulder, which he developed following a injury to this left shoulder when he was lifting a heavy bag. Then he had this sudden pain. So he had visited multiple hospitals in Jharkhand and in Kolkata, but he couldn't get the right treatment. So he had come here to Apollo Hospitals, Hyderabad, and he consulted me. I saw his MRI scans and I advised him to go for a rotator cuff repair surgery. So he had undergone this arthroscopic rotator cuff repair surgery 2 days back, and he's very comfortable, very happy. Namaskar, my name is Pranab Chakraborty, age 63. We are coming from Jharkhand, Bokaro. My native place is गोमिया. मैं कुछ कैरी करने के वक्त जो है हमारा वो शोल्डर, लेफ़्ट शोल्डर में बहुत परेशानी हुआ, बहुत पेन हुआ, और मैं झारखंड में जमशेदपुर में ट्रीटमेंट कराया, दिखाया। फिर मैं कलकत्ता आया। कलकत्ता में भी मुझे सेटिस्फेक्शन नहीं मिला, तो मैं इसके पहले भी अपोलो आया था हमारे मिसेस के ट्रीटमेंट के लिए। उसका उनका एक ऑपरेशन हुआ था, इसलिए मुझे बहुत ट्रस्ट था इस अपोलो पर। फिर मैंने कलकत्ता छोड़कर, कलकत्ता में बहुत परेशानी हुई, इसके बाद मैं अपोलो आया। अपोलो में हमारा ट्रीटमेंट हुआ और मैं बहुत सेटिस्फाइड हूँ। और हमारा ट्रीटमेंट डॉक्टर कौशिक रेड्डी किए हैं। उनका और सारे स्टाफ का बिहेव इतनी अच्छी है, मुझे बहुत अच्छा लगा। और हमारा ट्रीटमेंट भी बहुत अच्छा हुआ, ऑपरेशन बहुत सक्सेस है, और इनके सारे स्टाफ से लेकर सब कुछ बहुत ये लोग हंसमुख हैं और इनका व्यवहार बहुत अच्छा है। নমস্কার, আমি কলকাতা থেকে এসেছি। আমার কলকাতায় প্রচণ্ড আমি হ্যারাস হয়েছি যে একে নিয়ে বারবার আমাকে কলকাতায় যেতে হয়েছে, আবার আমাকে ঝাড়খণ্ডেও আসতে হচ্ছে। আমি যেহেতু ঝাড়খণ্ডে এখন আপাতত বসবাস করছি, কিন্তু অ্যাপোলো হসপিটাল এত ভালো আমি মানে ভাষায় বোঝাতে পারছি না। কিন্তু অ্যাপোলোর যত স্টাফ, डॉक्टर कौशिक रेड्डी बहुत ही अच्छा डॉक्टर है, যিনি मेरा हस्बैंड को पूरा মানে ভালো করে দিয়েছে। আমি খুব খুশি ওনার জন্য যে অপারেশনের পরের দিনই মানে ফিট একদম, আমাকে টেনশন নিয়ে ভুগতে হয়নি। পুরো আমার সাথে চলাফেরা করছে, আমার হাজব্যান্ড সব জায়গায় যেতে পারছে। সেই জন্য আমি ডক্টরের কাছে খুব কৃতজ্ঞ, এবং আমি আশা করব যে সবাই যেন অ্যাপোলো হসপিটালে এসে অন্তত একবার ট্রিটমেন্ট করিয়ে যাক। আর পুরো অ্যাপোলো হসপিটালের যে স্টাফ মানে তুলনা হয় না, ডক্টর স্টাফ ভেরি নাইস, মানে কিছুই বলার নেই আমার। আর মানে এত সুন্দর, সবাই আসুক এখানে ট্রিটমেন্ট করুক। কলকাতায় যে অপারেশন হয়েছে, আমি যে বিরক্তিবোধ হয়েছি, যা আমার কষ্ট হয়েছে, আমাকে এই অ্যাপোলো, হায়দ্রাবাদে অ্যাপোলো এসে সেটা আর আমার মনে হয়নি। তুমি আগেও এসেছিলে? আগেও আমি এসেছি। আমি 2019-এ আমার অপারেশন হয়েছে ডক্টর উমা সিনহার কাছে। উনিও খুব ভালো ছিলেন, উনিও আমার খুব ভালো অপারেশন করেছেন। আর আমি খুব সুস্থ হয়ে বাড়ি ফিরেছি। 2019-এ আমার অপারেশনটা হয়েছিল ইউটেরাইসের। নমস্কার সব ডক্টর এবং সব অ্যাপোলো স্টাফদের আমার কাছে খুব मैनी थैंक्स। विशेष कर डॉक्टर रेड्डी बहुत ही अच्छा डॉक्टर है।